ค่ะ ส่วนที่จังหวัดสุรินทร์ก็มีการจัดกิจกรรมจิตอาสาคือกันนะคะ โดยทางจังหวัดสุรินทร์ค่ะ ได้จัดกิจกรรมจิตอาสาพัฒนาทำความสะอาดและก็ปรับภูมิทัศน์ของสถานที่ เนื่องในวันปฐมบรมราชาภิเษกพระบาทสมเด็จพระเจ้าอยู่หัว นั่นก็คือวันฉัตรมงคลนั่นเองค่ะ โดยที่วัดพระชีบัวแก้ว บ้านเซกอง ตำบลหนองใหญ่ อำเภอปราสาท จังหวัดสุรินทร์ นายประภาส ศรีจันทร์เวียง ปลัดจังหวัดสุรินทร์ ก็ได้เป็นประธานในการจัดกิจกรรมจิตอาสาพัฒนาทำความสะอาด และก็ปรับภูมิทัศน์ศาสนสถาน เนื่องในวันปฐมบรมราชาภิเษกพระบาทสมเด็จพระเจ้าอยู่หัว 4 พฤษภาคม วันฉัตรมงคล ประจำปี 2568 โดยมีหัวหน้าส่วนราชการ ทหาร ตำรวจ ประชาชนจิตอาสาเข้าร่วมในกิจกรรม โดยกิจกรรมก็ประกอบไปด้วยพิธีถวายความเคารพพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว และก็กล่าวสำนึกในพระมหากรุณาธิคุณ การกล่าวคำปฏิญาณตน และก็เราทำความดีด้วยหัวใจ และก็การร่วมกันทำความสะอาดปรับภูมิทัศน์ศาสนสถานให้มีความสะอาดสวยงามนั่นเองค่ะ